ចំណែកឯអ្នកនាំពាក្យអគ្គស្នងការដ្ឋាននគរបាលជាតិកាលពីថ្ងៃម្សិលមិញបានដឹងថាសមត្ថកិច្ចនឹងមានវិធានការប្រសិនបើមានបប្រឆាំងនៅតែបន្តអូទីប្រជាពលរដ្ឋឲ្យចូលរួមផ្ដួលរំលំរដ្ឋាភិបាលសម្រាប់ព័ត៌មាននេះលោកស្រីរាជជម្រាបជូនដូចតទៅ ក្រៅពីការប្រកាសជាផ្លូវការរបស់គណៈបកសង្គ្រោះជាតិជាគណៈបកប្រឆាំងនៅកម្ពុជាថាខ្លួននឹងរៀបចំមហាបាតកម្មអហិង្សានៅថ្ងៃ7កក្កដាឆ្នាំ2023ប្រសិនបើគ្មានដំណោះស្រាយនោះសមាជិកនឹងមានវិធានការបង្ការទប់ស្កាត់ផងដែរដើម្បីរក្សាស្ថាប័នស្នប់សន្តិសុខសុវត្ថិភាពជូនប្រជាពលរដ្ឋជាមួយគ្នានោះប្រធានគណៈបកសង្គ្រោះជាតិលោកសំរង្ស៊ីនៅថ្ងៃទី 9 ខែនេះហើយនឹងថ្ងៃទី 5 កញ្ញាជំនួសនៅគណៈបកមួយនេះនឹងរៀបចំឲ្យមានការសាកល្បងបាតកម្មចំនួន2លើកពលគឺថ្ងៃទី 1 កញ្ញាហើយនឹងថ្ងៃទី 5 កញ្ញាជំនួសនៅប្រជាពលរដ្ឋជាច្រើនអ្នកនៅក្នុងរាជធានីភ្នំពេញនិងតាមបណ្ដាខេត្តមួយចំនួនបានសម្ដែងការព្រួយបារម្ភអំពីបញ្ហាអសន្តិសុខទំនិញឡើងថ្លៃហើយនឹងសភាពការបត់ល្មើសកើតឡើងទូទៅប្រសិនបើការធ្វើបាតកម្មមិនមានដំណោះស្រាយនោះអភិបាលរាជធានីភ្នំពេញអាយដាមប៉
vót, đòi trơ ăn vót srop tạm chấp bắp sợi ông bị bắt cắm đòi sân tích vị thị. Ai đòm bà sư chân tử vũng bà sân áo ôi mê gần áp bà sân khu chít, dô chân tục đạc bình nịch làng vĩnh, rò chấm nát ca tầng lai rò bọc luôn ôi bà chấp bà lúa, nâng miên ca thật tu khâu trơ cấp bù. Đàm bây ôi ca chúp chúm xâm đầy mật tệ niên nịa nợ bì kào tiết ăn vót srop tạm chấp bắp sợi ông bị bắt cắm đòi sân tích vị thị nâng cô ca ra xa sạch đạp thân nọp xa thê rãnh đại miên trái nơi khăn ông chấp bắp chế thô rõ miên. Tình tâm nâng nút mật trái nơi có bài chọn khắp bút nơi cầm bà chí có bán bằng hai ông bị tu nơi ti rồi bọc luôn phòng đài đòi bán bằng ca ơn ca phòng rừng sân sốc tiền ca tốp sát hay nâng ca bằng ca chế đàm. Tại tôn những rương phơi ba tạ cam rư giang na nút đôi dương bàn đăng thấy tìm mối dương miền bắc đây bị cả phơi ba tạ cam đòi son tệ vị thí thì pí cái nạn chia cả hệ đầm so khế cái nạn chia cả chân trai son sọc ở chân trai xem lọc cả bó chân nốt của bàn bị chạy rồi hỏi ta cả phơi ba tạ cam chưa xuất ở dấu bài bỏ chưa bỏ rớt bàn tay với cua tay bật tới tam số mập nâng đòi son tệ vị thì mà hôm nay nó có ba dưỡng cứ miên phía là cách sống khán ca chặt chay một thiên ca tầng lái đầm bay thường mất ở miền son để sóc sản đập thân hợp lõ sản đập thân cùng chuyện dưỡng cả đôi chia sản đập chia phù rõ dưỡng cả nạp bạc bạc chia chuẩn công bạc chia sản đại chia xím bản thái thả cả nạp bạc bạc chia chuẩn công bạc chia nơi tầm biển sâu chán tiết đọc bút bạc con mùi đầm bay bình to cả cho cha đọc sài bánh hà niên nhỉ đại nữ xe xó chú mùi nâng cả nạp bạc sân khu chịt ការថ្លែងអះអាងរបស់សម្តេចជាស៊ីមបែបនេះនៅក្នុងលិខិតមួយច្បាប់របស់សម្តេចដែលបានឆ្លើយតបទៅនឹងលោកសំរស៊ីប្រធានគណៈបកសង្គ្រោះជាតិបន្ទាប់ពីលោកសំរស៊ីបានផ្ញើលិខិតទៅសម្តេចប្រធានជាស៊ីមឲ្យមានការចរចារវាងគណៈបកទាំងពីរដើម្បីបង្កើតគណៈកម្មការជំរុះមួយកាលពីថ្ងៃ27សីហានៅថ្ងៃទី29សីហា2013នៅថ្ងៃទី29សីហា2013គណៈបកប្រជាជនកម្ពុជាបានចេញសេចក្តីប្រកាសមួយនៅក្នុងនោះបង្ហាញថាគណៈបកប្រជាជនកម្ពុជានៅតែត្រៀមខ្លួនជានិច្ចជួបចរចាដើម្បីស្វែងរកដំណោះស្រាយបញ្ហាដែលនៅសេសសល់ដោយផ្អែកទៅលើលទ្ធផលនៃការបោះឆ្នោតនិងចូលលើស្មារតីផ្សះផ្សាបង្រួបបង្រួមជាតិសេចក្តីថ្លែងការណ៍នោះបានបន្តថាប្រកាសដែលគណៈបកសង្គ្រោះជាតិប្រកាសធ្វើមហាបាតកម្មអហិង្សាប្រឆាំងលទ្ធផលនៃការបោះឆ្នោតមុនការប្រកាសលទ្ធផលជាផ្លូវការនោះនឹងធ្វើឲ្យប៉ះពាល់ដល់ជីវភាពរស់នៅក្នុងសន្តិភាពរបស់ប្រជាពលរដ្ឋនិងជាការប្រឆាំងឆន្ទៈរបស់ប្រជាពលរដ្ឋតាមរយៈសញ្ញាឆ្នោតហើយនេះក៏ជាចេតនាបំផ្លាញការបោះឆ្នោតដែលសាធារណមតិជាតិនិងអន្តរជាតិបានវាយតម្លៃថាការបោះឆ្នោតប្រកបដោយលក្ខណៈសេរីមានសន្តិភាពហើយនិងតម្លាភាព